హాయ్. ఈరోజు మనం సాఫ్ట్ టాయ్స్ ఎలా వాషింగ్ చేసుకోవాలో చూద్దాం. సాఫ్ట్ టాయ్స్ మొత్తం వాషింగ్ మెషిన్లో వేసేస్తున్నాను ఈరోజు. బాగా డట్టిగా ఉన్నాయి. చాలా బాగుంది. నేను చాలాసార్లు చేశాను ఇట్లా. బాగుంటాయి వాషింగ్లో. వాషింగ్ మిషన్ నార్మల్ వాషే పెట్టుకున్నాను. వెంటనే మీడియంలో పెట్టాను. కొంచెం టాయ్స్ బాగా ఆ లిక్విడ్లో నానుతుంది కదా, కొంచెం నీళ్ళు ఉంటాయి, అందుకని ఒక కప్పు లిక్విడ్ వేసాను. ఒక 6 టాయ్స్ అలా సాఫ్ట్ టాయ్స్, అవి ఏంటంటే చిన్నవి కాబట్టి 6 వేసాను. పెద్దది టెడ్డీ బేర్ లాంటిది అయితే ఒకటే వేసుకోవాలి, అప్పుడే బాగా వాషింగ్ అవుతుంది. వచ్చేసాయి. ముందు నేను నీళ్ళు వదిలేసినాక తర్వాత బొమ్మలన్నీ అందులో నానపెట్టి కాసేపు నానపెట్టాక అప్పుడు వాషింగ్ వేసుకుంటే మనకి వెంటనే వదిలేని మురుగు కూడా వదిలిపోతుంది, వాషింగ్ అవుతుంది. వాషింగ్ అయినాక ఏంటంటే మనకు కొంచెం లాస్ట్లో ఉన్నప్పుడు కొంచెం డెటాల్ కూడా వేసుకోవచ్చు. మనకు లాస్ట్ స్పిన్ చేసే ముందు అప్పుడు ఏమైనా జమ్స్ ఉన్న పోతుంది. ఇదిగో నేను ఇప్పుడు రోల్ అయిపోతుంది కదా, వాటర్ బాగా మురుగ్గానే వచ్చింది. నా ఫోన్లో అంత క్లారిటీ ఎక్కువ తెలియట్లేదు. సూపర్గా ఉన్నాయి. మన చేతితో ఉతికిన అంత నీట్గా రాదు. వాటర్ కూడా ఒక చుక్కలేవు ఇందులో, చాలా బాగున్నాయి. పైకి వెళ్తున్నాం ఆరేయటానికి. ఆరేసాము, తొందరగా ఆరిపోతాయి వాటర్ లేదు కనుక.